तक साथ चलूं तेरे, जब तक न कहे तू मैं हारा। इसलिए तुझसे मैं प्यार करूं कि तू एक बादल आवारा। जन्म जन्म से हूँ साथ तेरे, मेरा जल की धारा। इतना न मुझसे तू प्यार बढ़ा कि मैं एक बादल आवारा। कैसे किसी का सहारा बनूं कि मैं खुद बेघर बेचारा। क्यों प्यार में तू नादान बने, एक पागल का अरमान बने। क्यों प्यार में तू नादान बने, एक पागल। ভিডিও হচ্ছে তো হচ্ছে আসি দেখাও আমাকে এদিকে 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 এই দেখো এই যে পুরো কষ্ট এই তো পাইছিস ये এই পলুয়ার কথা এই পল হাতে মধ্যে পলুয়ার মামা ওই ঝোপাটা ফেলাতে হলে অনেক ট্রাই করতে হবে এই পাতায় তেল সাধারণত দিয়ে আমি শুনছিলাম এনে কোন পাতা পড়ছে নাই এ মারিস নে ওই ঝোপ না গেলে আমি যাচ্ছি না কত বড় ভাই এই ভিতরে ভাই এই যে ঘুরতে ঘুরতে মনে ধর পড়তে পড়তে আম পড়ছে আগে দেখুন